唐山大戲，唐更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有經。李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知李三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，佢拳頭大轉啲惡魔冇定啤。踢到個個一仆一碌，睇到心經就是大命，若你腳一踢親會攞命。唐山呢有個大兄，合骨丹心最重友情。唐山到泰國去賣命，事關佢雙腳有力勁，咪見佢有傻有呆自稱，佢隻腳一踢出最心經，更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有經，李小龍呢三腳嘅滿天經。電影經演出得以成名，人皆知李三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，拳頭大轉啲惡魔冇定啤，踢到個個一仆一碌，睇到心經就是大命，若你腳一踢親會攞命。Thank you， 多謝，多謝，多謝，多謝各位，多謝我哋後會有期，多謝各位嘅捧場，多謝，多謝，多謝，再見，拜拜。唐山大戲，唐更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有經。李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知李三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，佢拳頭大轉啲惡魔冇定啤。踢到個個一仆一碌，睇到心經就是大命，若你腳一踢親會攞命。唐山呢有個大兄，合骨丹心最重友情。唐山到泰國去賣命，事關佢雙腳有力勁，咪見佢有傻有呆自稱，佢隻腳一踢出最心經，更有一招反手都冇得剩，找親呢佢會將性命令，絕
絕招新怪有奇有勁，李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，拳頭大轉惡魔冇定啤。踢到個個一撲一碌，睇到你心經就是大命，若俾腳一踢親會攞命。Thank you， 多謝，多謝，多謝，多謝各位，多謝我哋後會有期。多謝各位嘅捧場，多謝，多謝，多謝，再見，拜拜。唐山大戲。有一招反手都冇得剩，找親呢佢會將性命令，絕招新怪有奇有勁，李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠。實在是刺激緊張搏命，佢拳頭大轉啲惡魔冇定啤，踢到個個一撲一碌，睇到心經就是大命，若俾腳一踢親會攞命。心最重友情，唐山到泰國去賣淫，事關佢雙腳有力勁，咪見佢有傻有呆自稱，佢隻腳一踢出最心經，更有一招反手都冇得剩，找親呢佢會將性命令，絕招新怪有奇有勁。李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，拳頭大轉啲惡魔冇定啤。踢到個個一撲一碌，睇到心經就是大命，若俾腳一踢親會攞命。Thank you， 多謝，多謝，多謝，多謝各位。多謝我哋後會有期，多謝各位嘅捧場，多謝，多謝，多謝，再見，拜拜。唐山。有一招反手都冇得剩，找親呢佢會將性命令，絕招新怪有奇有勁，
李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，佢拳頭大轉惡魔冇定病。踢到個個一撲一碌，睇到心經就是大命，若你腳一踢親會攞命。唐山呢有個大兄，合骨丹心最重友情。唐山到泰國去賣藝，事關佢雙腳有力勁，咪見佢有傻有呆自稱，佢隻腳一踢出最心經，更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有經，李小龍呢三腳嘅滿天經。電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，拳頭大轉惡魔冇定病，踢到個個一撲一碌，睇到心經就是大命，若你腳一踢親會攞命。Thank you， 多謝，多謝，多謝，多謝各位，多謝我哋後會有期，多謝各位嘅捧場，多謝，多謝，多謝，再見，拜拜。唐山大戲，更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有經。李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，佢拳頭大轉惡魔冇定病。踢到個個一撲一碌，睇到心經就是大命，若你腳一踢親會攞命。唐山呢有個大兄，合骨丹心最重友情。唐山到泰國去賣藝，事關佢雙腳有力勁，咪見佢有傻有呆自稱，佢隻腳一踢出最心經，更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有經，李小龍呢三腳嘅滿天經。電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，
拳頭大轉惡魔冇定啤，踢到個個一仆一碌，睇到心經就是大命，讓你腳一踢親會攞命。Thank you， 多謝，多謝，多謝，多謝各位，多謝我哋後會有期，多謝各位嘅捧場，多謝，多謝，多謝，再見，拜拜。唐山大戲，更有一招反手都冇得剩，找親咩佢會將性命令，絕招身快有奇有勁，李小龍呢三腳個滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，佢拳頭大轉惡魔冇定啤，踢到個個一仆一碌，睇到心經就是大命，若你腳一踢親會攞命。唐山呢有個大兄，合骨丹心最重有情。唐山到泰國去賣藝，事關佢雙腳有力勁，咪見佢有傻有呆自稱，佢隻腳一踢出最心經，更有一招反手都冇得剩，找親呢佢會將性命令，絕招身怪有奇有勁，李小龍呢三腳個滿天經。電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步法精，哎呀拳拳欲到打得影真誠，實在是刺激緊張搏命，拳頭大轉惡魔冇定啤，踢到個個一仆一碌，睇到心經就是大命，若你腳一踢親會攞命。Thank you， 多謝，多謝，多謝，多謝各位，多謝我哋後會有期，多謝各位嘅捧場，多謝，多謝，多謝，再見，拜拜。唐山大戲，唐山大去賣命，事關佢雙腳嘅有力勁，咪見佢有傻有呆自稱，佢
佢隻腳一踢出到最心境，更有一招反手都冇得剩。找親呢佢會將性命領，絕招身怪又奇又勁，李小龍呢三腳嘅滿天經，電影經演出得以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳肉到打認真誠，實在是刺激緊張搏命，拳頭大隻啲惡魔冇定定，踢到我一撲一碌睇到心驚，就是大命若俾腳一踢出都會攞命。去賣命，事關佢雙腳有力勁，咪見佢優所優外之稱，佢隻腳一踢出到最心境，更有一招反手都冇得剩，找親呢佢會將性命領，絕招身怪又奇又勁，李小龍呢三腳嘅滿天經，電影經演出嚟以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳肉到打得認真誠，實在是刺激緊張搏命，拳頭大隻啲惡魔冇定定，踢到我一撲一碌睇到心驚，就是大命若俾腳一踢聽會攞命。唐山大去賣命，事關佢雙腳嘅有力勁，咪見佢優所優外之稱，佢隻腳一踢出到最心境，更有一招反手都冇得剩，找親呢佢會將性命領，絕招身怪又奇又勁，李小龍呢三腳嘅滿天經，以成名，人皆知你三腳絕勁，場場肉搏連環步發精，哎呀拳拳肉到打認真誠，實在是刺激緊張搏命，拳頭大隻啲惡魔冇定定，踢到我一撲一碌睇到心驚，就是大命若俾腳一踢出都會攞命。去賣命，事關佢雙腳有力勁，咪見佢優所優外之稱，佢隻腳一踢出到最心境，更有一招反手都冇得剩，找親呢佢會將性命領，絕招身怪又奇又勁，李小龍呢三腳嘅滿天經，電影經演出
你以性命，人皆知你三腳絕勁，場場欲搏連環步法精，哎呀拳拳欲到打得認真性，實在是刺激緊張搏命，拳頭大斷惡魔冇定定，踢到我一哭一碌睇到心驚就是大命，若俾腳一踢聽到會攞命。唐山大去賣命，事關佢雙腳嘅有力勁，咪見佢優所優愛之稱，佢隻腳一踢出到最心境，更有一招反手攞冇得剩，找親呢佢會將性命命，絕招身怪又奇又勁，李小龍呢三腳都滿天經。性命，人皆知你三腳絕